ศีลมานำ เอาธรรมมาเฝ้า หื้อจิตใจ๋เฮาจุ่มเย็น ฝ่าฟันตุ๊กข์เข็ญ ต่อไปไปหน้า จะบ่ไหวหวั่นแต๊เน่อ เจิญปี้น้องมาฟังรายก๋านธรรมะเบิกบานต๋อน 6 โมงเจ๊า ฟังธรรมปื้นเมืองอันเป๋นแบบเบา ต้านพระครูวิสิทธิ์ ศิลาภรณ์ ตั้งใจ๋ เจ้าคณะตำบลป่าแดดหนองใน เจ้าอาวาสวัดวังสิงห์คำต๋นนี้ อนุรักษ์ของเก่าล้านนาก่อนกี้ หื้อลูกหลานเฮาตี้เกิดมาจ้วยกั๋นฮักษาของดีเก่าเกื้อ ได้อยู่กู้ถิ่นล้านนา ฟังธรรมแล้วผ่องแผ้วจิตใจ๋ เหมือนป๋าอยู่ในนาตีนั้นนา เหมือนไม้สะหลีอันมีไม้กำ เหมือนเสืออยู่ถ้ำดงดอยขุนเขา สุขของมนุษย์ยิ่งใจ๋หมู่เฮา สุขตี้ได้เอาธรรมะห่มตุ้ม ใจ๋คนใดมีธรรมห่อหุ้ม ใจ๋คนนั้นจุ่มใจ๋บาน เหมือนอยู่วิมานเวียงวังจั๊นแก้ว บ่มีในเต้าแล้วหนอ ก็ขอยกมือ 10 นิ้ว กราบนบนอบน้อม ยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถือ อันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์ องค์สามเณรจุต๋นจุองค์ โดยความเคารพ ขอเจริญสุขเจริญปอน ญาติโยมศรัทธาสาธุชน พุทธบริษัทตี๋นจองห้องวัด จุหนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมืองและสาระธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณออกอากาศตางสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ในเมตตาของป้อครูวัลลภ นามวงศ์พรหม ต้านผู้อำนวยการสถานี ในเมตตาของต้านเจ้าอาจ๋ารย์พระมหาประสิทธิ์ ผู้ดูแลควบคุมเทคนิคก๋านกระจายเสียง ส่งสัญญาณในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ ตลอดจ๋นสถานีวิทยุชุมชน ต่างๆ ตี้ตางต้านผู้อำนวยก๋านได้ลิงก์สัญญาณนี้ออกอากาศหื้อญาติโยมตังหลายได้ฮับฟัง พร้อมกั๋นนี้ก็ขอยกมือ 10 นิ้ว กราบถวายก๋านต้อนฮับและเจริญปอนต้อนฮับ ครูบาอาจ๋ารย์ ภิกขุสงฆ์ สามเณร ตลอดจ๋นป้อออกแม่ออกศรัทธานาบุญญาติโยม สาธุชนทุกท่าน ตี้ได้เข้ามาติดต๋าม ฮับชม ฮับฟัง ทั้งภาพและเสียงก๋านไลฟ์สด ตางเฟซบุ๊กไลฟ์ของวัดวังสิงห์คำ เฟซบุ๊กไลฟ์ของทีวีวัดฝายหิน เฟซบุ๊กไลฟ์ของธรรมะคลายเครียด เฟซบุ๊กไลฟ์ของธรรมะภาคเหนือ ตลอดจ๋นเฟซบุ๊กไลฟ์ของแสงธรรมส่องใจ เฟซบุ๊กไลฟ์ของต้านอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ และหน้าจอเฟซบุ๊กไลฟ์ของญาติโยมศรัทธานาบุญทุกท่านตี้ได้เข้ามาแล้ว ได้เผยแผ่ร่วมกั๋น โดยก๋านแชร์เสียงธรรม แชร์เสียงบุญนี้ไปยังหน้าจอเฟซบุ๊กไลฟ์ของเปื้อนๆ ของทุกๆ ท่านตวย รายการนี้ดำเนินโดยเกล้ากับผมอาตมาภาพ พระครูวิสิทธิ์ ศิลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ น้อมนำเอาเสียงธรรมะแบบปื๊นบ้านล้านนามาปบมาปะกับญาติโยมตังหลาย ตั้งแต่เวลานี้เป๋นต้นไป ปะกั๋นวันนี้ อากาศก็เริ่มจะเย็นลงแล้วเนอะ เป๋นก๋านบ่งบอกว่าปลายฝนต้นหนาว ตื่นเจ๊ามาก็จะได้ยินเสียงน้ำเหมย เหมยหรือหมอกตกปกปกปักปักต๋ามหลังคาพ่อง ขวายมายามบ่าย ยามขวายมา ท้องฟ้าก็จะเริ่มเปล่งใสไวยะ ไร้ฝ้าไร้เมฆเนาะ ก็เป๋นสิ่งบ่งบอกว่าปลายฝนต้นหนาว หน้าฝนจะหมดไป หน้าหนาวก็จะเข้ามาแตน แต่ก็ยังมีบางวันฝนอาจจะตกลงมาอยู่ ก็อันนี้ก็เป๋นเรื่องของธรรมชาติ ถ้ามองหรือว่าผ่อย้อนเข้ามาหาในชีวิตความเป๋นอยู่ของเฮาต้านตังหลายก็เช่นเดียวกั๋น มันก็จะมีบางวันก็ฮู้สึกว่าอึดอัด ขัดสน บางวันก็ประสบความสำเร็จ ถ้าเป๋นภาษาธรรมะ ก็เป๋นไปต๋ามโลกธรรมเนาะ มีตึงบางวันก็ดีใจ๋ เสียใจ๋ มีความสุข มีความตุ๊กข์ บางวันก็ได้ฮับเสียงสรรเสริญเยินยอ บางวันก็ได้ฮับเสียงติฉินนินตา นี่ มันจะเป๋นสิ่งตี้คละเคล้า เปรียบเสมือนธรรมชาตินั้นน่ะ ฝนจะตกตึงวันตึงวันก็เป๋นไปบ่ได้ มันก็จะมีตึงฝน ตึงแดด ตึงลม ตึงหยังคละเคล้ากั๋นไป เปรียบเสมือนเป๋นวิถีชีวิตความเป๋นอยู่บนโลกใบนี้เนาะ ก็ขอญาติโยมศรัทธานาบุญเฮา เมื่อมีสิ่งใดมากระทบ มีสิ่งใดมาถูกต้อง ก็ขอหื้อใจ๊ธรรมะเข้าคลาย คลี่คลายสถานการณ์ต่างๆ เมื่อได้ฮับความสุขก็จะไปหลง เมื่อได้ฮับความตุ๊กข์ก็จะไปเศร้าหมอง เพราะมันก็จะค่อยๆ คลี่คลายไป ก็ฝากเป๋นธรรมะหื้อกับญาติโยมตังหลายในวันนี้ตวย ก่อนตี้จะได้อู้จ๋าอู้เอ่ย หรือว่าเตสน์เตสนาธรรมหื้อกับญาติโยมตังหลาย ก็ขอตั๊กตายปี้น้องญาติโยมศรัทธาตี้ได้เข้ามาติดต๋ามตางหน้าจอเฟซบุ๊กไลฟ์ต๋อนนี้ เจริญปอนต้อนฮับคุณโยมสลินทิพย์ บุญเลิศเน่อ เจริญปอนต้อนฮับโยมแม่อุ๊ยน้องแฮกเกอร์ กราบไหว้สาเจ้าสาธุ เจริญปอนต้อนฮับโยมปี้หนานล่า ปี้หนานจรัญ ปิยะจันทร์ อาสลมดอยซิว เจริญปอนต้อนฮับคุณโยมชนจันทร์ ซอนคำ กราบไหว้สาเจ้าสาธุ ขอเจริญปอนต้อนฮับโยมป้าพัก ขอบคุณนักๆ เน่อ จิตอาสาหลายท่านหลายคน ตะวาก็มาจ้วยกั๋นประดับตกแต่ง วันก่อนๆ ก็มา ประภักดิ์ ศรีภรรยาของต้านมณิษฐ์ บุญยวง พร้อมทีมงานหลายท่านหลายคน มีป้านีพ่อง มีแม่จันเปงพ่อง มีแม่วันเพ็ญ มีป้ายุพิน มีแม่ขมูลเนาะ อันนี้เป๋นจิตอาสาเตวดา แล้วก็หลายๆ คนหลายๆ ท่านตี้มาพ่องแวบพ่อง ตางฝ่ายเตวบุตรก็มีป้อแก้วเนาะ มีป้อปัน มีป้อโสม มีป้อขมูล ป้อรัตน์ ป้ออาทิตย์ หลายๆ ท่านหลายคนนี้เป๋นเตวบุตรจิตอาสาจ้วยกั๋น ขอบคุณอนุโมทนาบุญตวยเนาะ แล้วก็มีหนุ่มน้อยเมืองเหนือก่ำลังส่องอยู่ เออ สักเมื่อใดจะได้จิมส้มตำ ได้จิมฝีมือดีๆ ของหนุ่มน้อยตางเมืองเหนือ ตางเจียงฮายพ่องจ๊ะ แวบมาตางเจียงใหม่ก็ส่งมาหื้อพ่องนี่ เจริญปอนต้อนรับคุณโยมจันทร์สาย แปงหลวง ก่ำลังเข้ามาชมอยู่ เจริญปอนต้อนรับคุณโยมปี้อัญชลี คำกิติ เจริญปอนต้อนรับคุณโยมปี้ชิดชบา หรือว่าคุณโยมชิดชบา ก็ขอบคุณอนุโมทนาบุญตี้เข้ามาติดต๋ามฮับชมฮับฟังเนาะ ก่อนตี้เฮาจะได้แจ้งข่าวสารงานบุญต่างๆ ได้อู้ได้เอ่ยกั๋น ก็ขอเข้าสู่หัวใจ๋ของรายก๋านเหียก่อน โดยก๋านฟังธรรมะแบบปื๊นบ้านล้านนาเมืองเหนือ ในเรื่องของสุวรรณพรหมา ตี้อาตมาภาพตุ๊ลุงได้นำมาเตสน์เตสนา นำคติธรรมสอนใจ๋ ฝากฝังเป๋นข้อคิดกับทุกท่าน ก็ลำดับลำดามาเถิงยังผูกตี้ 13 ต๋อนตี้ 1 จบไปเมื่อวันก่อน ก็วันนี้ก็มาฟังกั๋นต่อ เรื่องราวของสุวรรณพรหมาในต๋อนก่อนนั้น ก็มาเถิงยังแต่ละท่านแต่ละคน ตี้ได้ซื้อกำอู้กำฮู้ หรือว่าสิ่งดีๆ ตี้นำไปใจ๊ในก๋านดำเนินชีวิตได้ นับตั้งแต่ป้อก๊าสำเปานำไปทดลองใจ๊ โดยก๋านใจ๊กำอู้กำฮู้ตี้ซื้อไว้ว่า กูฮู้แล้วเว้ย ก็โจ๋รมาปล้นมาหยังก็ กูฮู้แล้วเว้ย โจ๋รก็ป้ายหนีไป ต่อมาก็มาเถิงยังเสนาผู้ใหญ่ ป้อพญาใจ๊ไปขับไล่อริราชศัตรู๋ แล้วก็ได้มอบแหวน หรือว่ากำบ่าเก่าบ่าเดิม ได้ฮ้องปอบ ใจ้ผีกะปอบนะ แต่ก่อนนี้เปิ้นฮ้องเป๋นกำเมือง ปอบสุบนิ้ว เข็มขัดแต่ก่อนเปิ้นก็ฮ้องสายฮ้าง นี่เปิ้นฮ้องเป๋นอั้น เอาแหวนใส่ เอาแหวนหื้อ ปรากฏว่าไปอาบน้ำ ก็ถอดแหวนไว้ แล้วก็ลืม สุดท้ายก็ปิ๊กมาเซาะหาได้อยู่ เพราะตี้ไหนมีคนหลวงคนหลาย เปิ้นบ่เข้าไปประสุมจุมนุมตวย แม้แต่จะอาบน้ำ ต้านี่มันหลาย เนี่ยเปิ้นซื้อเอากำว่าหื้ออาบน้ำผิดต้า นั่นก็คือตี้นี่มันหลายก็ไปแหมตี้ อะหยังก็ต๋ามญาติโยมตังหลาย ถ้ามันบ่ปนเป บ่สมปนเป บ่หลายนะ ลืมอะหยังไว้ มันยังปอตี้จะมีช่องทางได้คืนอยู่ ยกตั๋วอย่าง อย่างสุมาเต๊อะ เฮาไปหั้นไปนี่ ไปแอ่ว ไปทัศนศึกษา ไปกั๋นหลวงหลาย จิตใผใจ๋มันเฮาบ่ฮู้ อย่างไปเข้าห้องน้ำ มันหลาย เตื้อไปถอดสร้อยถอดแหวน เอากระเป๋า เอาโทรศัพท์ไปลืมนี่นะ ถ้าลืมเมินนี่มันต้องไปหวังละ ปิ๊กมาบ่ได้ เซาะหาบ่ปะ แต่ว่าถ้าเฮาไปเอาตี้ใผบ่เข้า ตี้ใผบ่ไปใจ๊ เออ อันนั้นมันยังอยู่ตี้เก่า เหมือนเดียวกั๋นกับตี้เปิ้นบอกว่า หื้ออาบน้ำผิดต้า เปิ้นอยู่เฮาบ่อยู่ เปิ้นไปเฮาบ่ไปนะ มันผิดเปิ้นนะ สุดท้ายของหายก็ได้อยู่ มาเถิงยังอำมาตย์ อำมาตย์ซึ่งก็มีลูกสาวคนเดียว ฮัก ห่วง แล้วก็ปรากฏว่าลูกตั๋วเก่าก็ ป้อบ่มีเวลาได้ดูได้ผ่อเนาะ เพราะเป๋นอำมาตย์ผู้ใหญ่ก็ต้องไปว่าความไปราชก๋าน ลูกอยู่ตางบ้าน เออ ปรากฏว่า ไปลักเล่นจู๊เล่นหยังกั๋น กำอันนี้ก็เล่าลือ เสียงเล่าเสียงลือแหนาหูขึ้นติ๊กๆ แต่ป้อก็ยังบ่ฮอมเจื้อเตื้อ เพราะไม่ได้เห็น ไม่ได้ยินกับหู บ่ได้ดูกับต๋า บ่ได้สัมผัสมาก็บ่เจื้อ อันนี้ก็เหมือนเดียวกั๋นเน่อ ญาติโยม อี่ป้ออี่แม่สาธุชนตังหลาย ก็ใค่ฝากไว้อย่างบ่าเดี่ยวซ้ำยิ่ง สื่อสารต่างๆ เฮาเสพข่าวเสพหยังก็จะไปฟั่งเจื้อ หื้อพินิจพิจารณา ได้ยินกับหู ได้ดูกับต๋า ได้สัมผัสมาแล้วก้อยเจื้อ บ่ว่าเปิ้นบ่ดีนะ เฮาบ่ได้ว่าคนนั้นสื่อนั้นดี สื่อนั้นบ่ดี แต่เปิ้นก็เสนอไปต๋ามหน้าตี้ แต่เฮาผู้เสพ เฮาก็ต้องพินิจพิเคราะห์พิจารณา เหมือนเดียวกั๋นกับอำมาตย์เนี่ย ได้ยินกำหนาหูว่าลูกของอำมาตย์เนี่ย โอ้ ค่ำมาไปลักเล่นจู๊กับคนนั้น ไปเล่นจู๊กับคนนี้ อำมาตย์ได้ยินก็เอามาคิดพิจารณาผ่อ แล้วก็หาโอกาสเวลาตี้จะผ่อ จะกำเมืองเฮา เปิ้นฮ้องผกผ่อลอ ลองผ่อลอ มันจะเหมือนเปิ้นว่าก่อ เนี่ย อย่างตี้อำมาตย์ก็เลยว่า เออ เฮาไปซื้อกำอู้กำฮู้มาอันนึ่ง ตี้บทตี้เปิ้นว่า กันใค่หันหื้อหมั่นดู กันใค่ฮู้จะไปเมาหลับเมานอน เนี่ย ก็เลยเอามาลองใจ๊ผ่อลอ กำตี้เปิ้นว่าลูกเฮามีจู๊มีอย่างนี้จะแต๊ก่อ มีวันนึ่ง ป้ออำมาตย์ก็เอาปิ่น ปิ่นปักผมเสียบผมเนี่ย ของแม่ญิงแต่ก่อน เปิ้นจะเก๊าแก่นจันทน์ แล้วเปิ้นก็จะเอาปิ่นเสียบปิ่นปักไว้งามอะ คนโบร่ำโบราณมาก่อน เอาหื้อ แล้วก็มีวันนึ่ง ก็ไปผกผ่อลอ มันจะแต๊บ่แต๊ เปิ้นว่าตึงวันตึงวันเริ่มผกผ่อ วันนั้นดวงซวย ลูกสาวก็ไปนัดกับป้อจาย ก็อาจจะเป๋นเหล่านั้นน่ะ เสนาหรือว่าทหาร มาเล่นจู๊กั๋น เพราะเกยปฏิบัติ วันนั้นเป๋นวันตี้เดือนมืดหน้อย ป้อพญา ป้ออำมาตย์ก็ไปผกผ่อ ฝ่ายป้อจายก็มา แล้วก็ฮู้ว่า โอ้ วันนี้เปิ้นมีคนมาผก มาหย่องผ่อลูนี่ ก็เลยบ่ไปสักกำ ป้ออำมาตย์ก็เลยตุ้มผ้านะ ไปอยู่จุดตี้เกยปบฮักกั๋นระหว่างลูกสาวกับจายจู๊ ลูกสาวก็บ่ฮู้ว่าเป๋นป้อมาผก มาผ่อ ก็ไปฟั่งไปกอดไปหยัง นึกว่าเป๋นแฟนตั๋วเก่า ตี้ไหนได้ ปรากฏว่าเป๋นป้อ ป้อก็เลยตบไปกำนึ่ง แล้วก็ปรากฏว่าปิ่นตี้ป้อเอาหื้อตี้เสียบกับผมตลอดน่ะ หลุดตกลง ลูกสาวป้ออำมาตย์ก็วิ่งฟั่งล่นเข้าไปห้องไปหอ มีวันนึ่งป้อก็ใค่ทดสอบว่าลูกจะยอมฮับความเป๋นจริงก่อ ก็เลยฮ้องลูกสาวมาปบมาปะว่า โอ้ เป๋นจาใดพ่องลูก ป้อก็บ่ใค่มีเวลาได้อยู่ตวย ขาดตกบกพร่องอะหยังพ่องกา สตางค์มีใจ๊ก่อ อะหยัง ของประดับหยังมีก่อ มีใจ๊อยู่ก่อ เออ แล้วก็ปิ่นตี้ป้อเอาหื้อลูกอะ มีตี้ไหน ถามลูกสาว ลูกสาวก็บอก เก็บไว้หั้นนะป้อ เก็บไว้อย่างดีอะ เอามาใส่มาใจ๊ก็กั๋วมันหม่นมันหมองมันจะบ่งาม ป้อก็ว่า โอ้ ป้อใค่หันนะ เนาะ เอามาหื้อป้อผ่อกำมอ หากว่า เออ มันบ่งามบ่ดี เดี๋ยวป้อจะหื้อใหม่ ซื้อใหม่ บอกจาใดลูกก็ปัด เปิ้นฮ้องว่าหยัง ปฏิเสธ สุดท้ายป้อก็เอาปิ่นตี้เอาหื้อน่ะ ตี้ลูกสาวเอาไปตกนั่นน่ะ ต๋อนตี้ระหว่างไปหาจู๊ ก็ถามว่า ละอันนี้ลอ มันเป๋นของใผตี้ไหน นะ สุดท้ายลูกสาวก็จ๋ำเป๋นต้องจ๋ำนนต่อหลักฐาน ป้อก็เลยว่า เออ จะอี้กาลูก สร้างความอับอายขายหน้า ก็เลยสั่งเสนาอำมาตย์เอาไปจัดก๋าน อันนี้เปิ้นบอกว่า ใค่หันหื้อหมั่นดู ก็คือเฮาใค่หันใค่หยังก็ผ่อดู ถ้าเป๋นตี้ดีก็เก็บเอามา อย่างไปก๋านไปงาน หันเปิ้นปกเปิ้นแป๋ง เปิ้นเยียะหั้นเยียะนี่ ก็เป๋นก๋านประดับความฮู้ บางพ่องนี่เปิ้นเยียะหยังบ่ ยิ่งบ่าเดี่ยวซ้ำฮ้าย อี่ป้ออี่แม่ญาติโยมตังหลาย ไปก๋านไปงานไปหั้นไปนี่ ยิ่งเด็กรุ่นใหม่ คนรุ่นใหม่นี่บ่สน ไปก๋านไปงานบ่าเดี่ยวนั่งเขี่ยโทรศัพท์นะ นั่งคุยโทรศัพท์เหีย แม้กระทั่งเปิ้นทำพิธี พระเจ้าพระสงฆ์สูตรโยโกฮ้อง ทำพิธีหื้อ ทำเตื้อฝ้าย อย่างตี้ตุ๊ลุงเกยอู้นะ เปิ้นสืบจะต๋า เสริมบารมีธรรม ฝ้ายวางอยู่บนหัว ตุ๊เจ้าก็สวดมนต์ เจริญพุทธมนต์ ขี้ปุ๋มแวบปองแวบปอง กู้บทกู้บาท โยมก็นั่งอยู่ในซุ้ม บางเตื้อก็คุยโทรศัพท์เหียนะ ถ้าเป๋นวิทยุมันเปิดคนละคลื่นน่ะเนาะ ส่งคลื่น อันนึ่งฟัง 104 อันนึ่งฟัง 96 อะ คนละคลื่น ฉันใดก็เหมือนเดียวกั๋น ไปหั้นไปนี่ อย่างบ่าเดี่ยวเปิ้นแป๋งสวยดอกกา เฮาแป๋งบ่จ้าง ก็พยายามเข้าไปผ่อเปิ้น เปิ้นขดสวยจาใด เปิ้นแป๋งจาใด เปิ้นแป๋งนั่นแป๋งนี่อะ นั่นก็เป๋นเกร็ดความฮู้ เปิ้นเถิงบอกว่า ก๋านใค่หันใค่ฮู้หื้อหมั่นดู ก๋านใค่ฮู้จะไปเมาหลับเมานอน หื้อหมั่นศึกษาหาวิชาความฮู้เพิ่มเติมเนี่ย อันนี้เป๋นเรื่องราวของสุวรรณพรหมมาในผูกตี้ 13 ต๋อนก่อน วันนี้ก็มาฟังกั๋นต่อว่าเรื่องราวจะเป๋นจาใดเนาะ จะเจิญเจริญปอนญาติโยมตังหลายได้ติดต๋ามฮับฟังพระธรรมเตสนา ปื๊นเมืองเหนือ เรื่องสุวรรณพรหมมา ผูกตี้ 13 ต๋อนตี้ 2 ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลาโสตุจะนา สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ได้ปากั๋นเล่าติดต๋ามถ่อมถ้าดาฟัง ยังรัสธรรมเตสนา สุวรรณพรหมมา ลำดับก๋านมาเถิงผูกตี้ 13 ต๋อน 2 แล้วเน่อเจ้า ขอเจิญศรัทธาตังหลายหนุ่มเฒ่า จุ่งตั้งจิตใจ๋เล่าถ่อมถ้าดาฟังต่อไปไปหน้านี้แลนา ตะตะ ในกาละยามนั้นไส้ ก็ยังมีโจ๋รใหญ่ผู้นึ่งนา มีบุตราหน่อเนารูปบ่เศร้า เป๋นจายใจ๋โจ๋รบาปหลายนั้นไส้ แสวงลักของน้อยใหญ่เลี้ยงต๋น 10 ปี๋วนใจ๊จาก็มีเปียธิกรามาแฝง เปียธิแห่งหมาดไหม้ ยามเมื่อใก้จักต๋าย ก็สอนลูกจายบอกเล่าว่า ดูราเจ้าหน่อเนาเฮย ลูกไท้ป้อจักไกลเมือมอน ป้อก็จักสอนกล่าวจี้ว่า กั๋นป้อนี้ต๋ายไป กั๋นว่าลูกจักไปไหนตี้เหนือใต้ ลูกจุ่งได้ชะเลว จุ่งไปคนเดี่ยวแก้วกู อย่าเอาเจ้าหมู่ตวยไป จ๋นใจ๋ใฝ่ผู้เฒ่ากั๋นบอกเล่าปันมา แก่ลูกจายหนุ่มน้อยก็เลยกลาดกลอยเป๋นผี ส่วนลูกกาลีหนุ่มเนากั๋นป้อกว่าเมือมอน ก็แอ่วจรไปไขว้ลักของน้อยใหญ่เข้ามา ต๋ามเกหาเตดต้องผับไขว้ห้องปุรี จาวเมืองมีน้อยใหญ่เดือดฮ้อนไขว้ตังเมือง ปากั๋นเคืองโขดกล้า ยังโจ๋รหนุ่มเนานั้นไส้ ก็ยับบ่ได้สักเตื้อ อยู่หลังเรือนานมา ย้อนโจ๋รนั้นนาฉลาด ฮู้แจ้งขวาดขี่ยา มันจักมานั้นไส้ ก็ยามเมื่อคนน้อยใหญ่หลับนอนเดิ็ก อ่อนจอนมืดแล้ว มันจิ่งแอ่วพันภาย คนตังหลายมวลหมู่ก็ปากั๋นมาสู่ป้อพญา แล้วใค่จะบอกเล่าแก่เต๊าเจ้าปาราณสี ส่วนเจ้าโบกขรปัตรบุญมีหนอดเนา ก็หื้ออำมาตย์เกล้าเตียมใจ๋ว่า อ้ายโจ๋รเป๋นใผนั้นไส้ เจ้าจุ่งได้ไปสืบดู ยับมาจู๋อย่าจ๋า อำมาตย์กล้าผู้ใหญ่กั๋น อาชญาใส่เต็งต๋น ก็เร่รนรีบห้าวไปสืบข่าวบัดเดี่ยว ก็มีหั้นแลนา สารติยา จรันโต ตัสสะปาหัง อามัสสาปัสสติสา อันว่าอำมาตย์ใจ๋หาญ กั๋นผู้บ้านธิราชปงปันขาดอาชญา กั๋นค่ำมาเดิกแล้วก็เตียวสอดแอ่วพายผ่าน ก็ไปจวบหันยังโจ๋รมาแอ่วกวนลักย่องต๋ามบ้านจองเจ้าเมือง อำมาตย์เรืองเล็งหันก็รีบเร็วปาน บ่จ๋ายับโจ๋รกล้าบ่าเดี่ยว กำแขนเหนี่ยวไว้มันบ่หื้อดิ้นดันตางใด แล้วนำไปสู่ห้องคงเขตต้องผังกา แล้วใค่จ๋าขีญาบอกกล่าวแก่ต้านเต๊าปาราณสีก็มีแลนา ตี้นั้นเต๊าปาราณสีโบกขรปัตตวีเจ้าฟ้าก็ถามโจ๋รกล้าปาลาว่าสันใดจา เจ้านี้สัปปะรีบ่ดี ลักกวนขวีเจ้าบ้าน สังว่ามาขี้คร้านเยียะก๋าน เป๋นคนพาลกระหยาบ กระตำบาปผิดศีล ลักมากิ๋นเลี้ยงใส่ ว่าแต่ของลักได้มีตี้ไหน เจ้านำไปลับลี้ เอาซ่อนไว้ตี้ไหนจา จุ่งบอกมาหื้อฮู้ อย่าได้อู้ผิดธรรม หากมุสากรรมแล้วโสด จักมีโต้ษเถิงต๋ายแลนา ตี้นั้นจายโจรบาปใบ้ก็ย่อมือไหว้ไขจ๋าว่า ข้าแด่มหาราชเจ้า ต๋นเป๋นเก๊าปุรี อันว่าเข้าของมีน้อยมาก อันข้าลักลากนำไปฝังไว้นอกเวียงใจ๋แก้วกู ก็ยังมีอยู่นำหนาจะแลนา ตี้นั้นเต๊าผาบปารายศอาจ ฟังถ้อยวาดปันไม้ ยังโจ๋รใจ๋จะถอย จึงกล่าวถ้อยไขกำ หื้ออำมาตย์นำไปจี๊ ยังเข้าของตี้ลักไปเขาเร็วไว ปากั๋นจักลากลงไปจากผังกา กั๋นว่ามารอดแล้วตี้ประตู๋แก้ววันออก จายโจ๋รก็บอกมือจี๊ไปตัดตี้ต้นไม้มีฮ่มใหญ่ใบหนา แล้วก็จะกล่าวถ้อยว่า ของใหญ่น้อยนั้นไส้ ข้าหากฝังไว้ฮอมกั๋น กั๋นไขปันกล่าวแล้วเสนาแก้ว ตังหมู่ก็ปากั๋นไปสู่ขุดลงเป๋นหลุมวงกว้างใหญ่ ก็ปะใส่เงินคำ มีแน่นอนหลายหลาก เข้าของมากถมหนา แล้วเขาหากนำมาบ่จ๊า ตี้เจ้าฟ้าปาราณสี พร้อมใจ๋กาลีจุนไป ตี้นั้นเต๊าไทยก็จะถาม เซิ่งใจ๋ลำหนุ่มเนา ว่าสังบาปเศร้าแน่นอน อันว่าเงินคำเข้าของเตอะตังเงินทองฝูงนี้ เจ้าลักตี้ได้มาเป๋นของใผจา จุ่งกล่าวหื้อฮู้ข่าวบัดเดี่ยว จายจ๋นเร็วบอกเล่าว่า ข้าแด่เจ้าเหนือหัว อันว่าตั๋วแห่งข้าได้หยาบจ๊ากาลี เข้าของมีหลายหลาก ข้านี้หากลักมาเป๋นของเสนาและอำมาตย์ประชาราษฎร์ ฮิมเวียงหอเรือนเคียงเป๋นถ้อย ข้าม่อนน้อยขอขมา ตี้นี้แต่นี้นาไปนา ตั๋วข้านี้เล่าบ่กระตำบาปเศร้ามัวดำ บ่กระตำกรรมหยาบอันเป๋นบาปหึกหนา จักกระตำนาส่วนหื้อ บ่มักใฝ่ตางโจ๋รและนา โสราจา อันว่าพญายศอาจ ฟังถ้อยวาดขีญา แห่งใจ๋ปลากระหยาบ ก็สราบเถิงใจ๋คะนิงในขวาดฮู้ ว่าใจ๋นี้อู้ไขก๋านโดยใจ๋บานต๋ามหลง บ่กึ๊ดโก๋งงอคอ อู้ซื่อแต๊หนอ ใจ๋นี้บ่มีตี้สังกา ควรเล่าลาใฝ่หอย ได้ปลดปล่อยมันไป บ่อาลัยใส่โต้ษ ควรผายโผดเอา ควรผายโผดเอาไว้ เตี้ยงจักได้เป๋นดีเป๋นกุณมีเมื่อหน้า แล้วต๋นเจ้าฟ้าราชาก็ไขขีญาโอกาส บอกอำมาตย์ผู้ใหญ่ถ้วนหน้าไขว้เสนา ตังโยธาหนุ่มเฒ่า ว่าจะอันใจ๋นี้เล่าถอยไร้ เฮาซักไซ้ไปมา ฮู้ว่าใจ๋นี้นาบ่โหด มันมีโต้ษเถิงต๋าย แต่มันจะหมายกล่าวถ้อยกำอ่อนอ้อยวอนใย จ๋ากำใดปากม่วนยินระรวน วอนหูปุ่นอินดู แต่ตักเถิงโต้ษมีนักนำนา ควรเล่าราเว้นขาดแล้ว ยังตั้งเป๋นอำมาตย์เตียมใจ๋ เข้าของได้มวลหมู่ จุ่งปันคืนสู่ไพมัน แล้วต๊าวหอจันทร์เจ้าฟ้า ยังตั้งอำมาตย์กล้าต่างต๋น อันยับโจ๋รนี้ได้ หื้อเป๋นใหญ่เตียมใจ๋ เงินคำใส่หลายแหล่ ตกยื่นแผ่เหยาะปัน เป๋นรางวัลบ่จา ส่วนว่าอำมาตย์กล้าผู้ใหญ่ คะนิงไขว้ไปมา เถิงกำฮู้นั้นนาแต๊ใส่ อันซื้อไว้ใค่จา ว่ากันใคร่หันหื้อมันดู กันใคร่ฮู้อย่าได้หลับนอน กำจะสอนก่อนกี่ ก็หากมาได้แก่กูเดี๋ยวนี้ได้ลี เป๋นกำดีมั่งเต้า ตุ๊กค่ำเจ๊าเจยบาน ก็มีประก๋านดังนี้ อันกล่าวจี้ไขมาแลนา โสราจา อันว่าพญาโบกขรปัตตา กันว่าปราบโจราเมียนแล้ว ใจ๋ผ่องแผ้วเจยบาน อยู่มานานเนิ่นจา นับอั้นกว่าปี๋ป๋าย มีใจ๋หมายค่ำเจ๊า กึ๊ดหานางหน่อเนา ผู้เป๋นน้องอันอยู่แห่งห้องแดนไก๋ โขงเวียงใจ๋ กบิลวัตถุนคร ยินอาวรณ์บ่ขาด จึงบอกอำมาตย์ตางต๋าม ว่าบัดนี้นา เมืองเฮาโจ๋รกวางเมาถอยจ๊า ก็พรากหน้าหนีหาย หมู่คนญิงจาย ไพร่น้อยอยู่จื้นจ้อยเจยบาน เสิกใจ๋หันกระหยาบ บ่มาผาบราวี สวัสดีถ้วนหน้า เฮาเจ้าฟ้าผาบปาลา กึ๊ดคะนิงหาน้องเนา อันอยู่เป๋นเจ้ากบิลนคร จักเตียวจรไปสู่ละละเมียงอยู่ปายหลัง จุ่งปากั๋นระวังฮักษา เฮานี้นาจักไปต๋าวันใส พวกเจ้าสูจุ่งอยู่เฝ้าตางต๋า กันไขจ๋าเมียนแล้ว อำมาตย์แก้วผู้ใหญ่ก็น้อมไหว้ทูลสา ฮับอาชญาเต้าเจ้า ตังกำบอกเล่าจุประก๋านแลนา ปุณณเตวะเส กันวันลุนรุ่งเจ๊า เต้าเป๋นเจ้าหอจันทร์ ก็ผายผันไววาดจากผาสาทหอใจ๋ รีบเร็วไวไปสู่ยังตี้อยู่ดอยเขียว ไปต๋นเดียวจะใจ๋ดันป่าไม้ดงตัน 15 วันบ่เศษก็รอดสู่เขตแห่งนางบุญนา ผู้น้องคงเขตห้องกบิลวัตถุนคร พระภูธรใคร่เอฮู้ ว่านางกลิ่นกู่น้องเนาฮักปี้เจ้าหน่อเปียงใด จักใคร่ลองใจ๋นางนาฏได้ฮู้ขวาดขี่แยกวนเล้ารา อย่าจ๊าเอาเสื้อผ้าผืนดี ใส่ถงมีเมียดไว้ แล้วเต๊าไท้หอคำก็เอาผ้าตาดำผืนเก่า ปุดขาดเล่ามาทะลง แล้วสะปายถงสวกไม้เต๊า เยียะดั่งคนเฒ่ามาขอตาน เต๊าผู้บ้านบ่จา จอมคนถ้วนหน้าตวยไป ลอดประตู๋ใจ๋แก้วกู้ ก็มีเสนาอยู่ประจ๋ำ เสนานำหนุ่มเฒ่ากั๋นหันเต๊าเจ้าเตียวมา นุ่งภูษาปุดขาด บ่ฮู้ว่าเป๋นเต๊าราชเมืองปาราณสี เขาจึงไขว่าตี้ต้านต่อว่า ดูราลุงป้ออนาถา จะได้มาหาเสาะใส่ตี้ในเวียงใหญ่ปุรี ตี้อื่นมีหลายหลากในเวียงใจ๋ แต่ห้ามขาดต๋นเต๊าราชคำ ต๋นเต๊าราชคำ ก็ไขกำกล่าวจี้ว่าตั๋วลุงนี้มาไก๋บ่ใจ้ใผ แต๊เล่าลุงเป๋นปี้เก๊าเตวี สัปปะกิบุญมีหน่อเนาแห่งเต๊ายอดซอยเมืองสูบ่อย่าจะแลนา ตี้นั้นจุมเสนามวลหมู่อันเฝ้าอยู่ประตู๋ ได้ยินเต้าบุญจูบอกเล่าว่าเป๋นปี้แห่งเจ้าเตวี เขาสั่งกำมีบ่น้อย จึงไปบอกนางยอดซอยบุญนา ว่ามีคนมาหาหนอเนาถามดูเล่าปันใหม่ ก็ว่าเป๋นปี้จายกลิ่นกู้ บัดนี้อยู่ประตู๋ นางบุญจูหนอน้อย ได้ยินถ้อยขีญา พิจารณาถ้วนถี่ กั๋นเป๋นปี้แต่เล่า ก็หากเป๋นเต้าเจ้าปาราณสี เตี้ยงบ่มีภัยอื่นมาระรื่นจะไข นางกึ๊ดใจ๋เมียนแล้ว ก็หื้อพวกแกล้วโยธา ปล่อยหื้อเข้ามาอย่าจ๋า หื้อเฮาหันหน้าสักกำแด่เต๊อะ ตี้นั้นเสนานำบ่จ๋า รีบบ่ายหน้าผันผาย หื้อเสนาหลายหนุ่มเฒ่า หื้อเต้าเจ้าไปสู่ยังตี้อยู่หอใจ๋ กั๋นประตู๋ไขบ่จ๋า ต๋นเจ้าฟ้าปาราณสี ก็เข้าปุรีเตียวสอด กันดาจักรอดหอคำ แสงไขกำเป่าฮ้องว่าดูรา นางสัปปะกิน้องแห่งข้า ปี้ไหว้หน้ามหากนิษฐาน้องเนา ปี้มาขอกิ๋นข้าวหงายตอน ย้อนปี้อาวรณ์หาน้อง อันอยู่แห่งห้องแดนไกล หากบ่ไวเนิ่นจ๋า ปี้จักคว่ำหน้าเป๋นผี หลายวันมีเจ้นล้ำ ปี้อยากน้ำกั๋นข้าว ขอน้องเนาเร็วปาน เอาข้าวมาปั๋นอย่าจ๋า ผืนแผ่นผ้าครัวใบ มันหากเก่าไปปูดขาด ส่วนนางนาฏสัปปะกิ ได้ยินกำอุตริเป่าฮ้อง จึงไขป่องเบ็งจร ก็หันภูธรถ้วนถี่ อันเป๋นปี้ของต๋น ได้ทะรนกั๋นอยาก ตุ๊กข์ลำบากอนาถา สันใดจาปี้เจ้าอยู่เป๋นเก๊าเมืองปาราณสี เป๋นคนเคืองขียากไร้ กั๋นคนน้อยใหญ่เจ้าเมือง โยธาเรืองมวลหมู่ ได้ขวาดฮู้ปันหมายว่ามีปี้ใจ๋เป๋นคนต่ำจ๊า เขาจักเล่านานินตา ว่ากูนี้นาเจื้อถ่อยสังต่ำก้อยเหลือใจ๋ ควรจะไขกล่าวอู้ อย่าหื้อมันอยู่ไล่นี้ นางเตวีน้อยนาฏจึงโอกาสขีญา หื้อเสนาผู้ใหญ่เอาข้าวใส่ใบตอง อาหารของกิ๋นเก่าอันบูดเน่าหลายวัน เอาไปปั๋นมันอย่าจ๊า เสนากล้าเร็วไว เอาข้าวห่อไปยื่นตอน แล้วนางน้อยอ่อนหนอลาก็เอิ้นด่าพระพาย ว่าอ้ายจายผู้นี้มากล่าวจี๊ว่าเป๋นปี้ บ่ควรตี้จักจา บ่เกยหันหน้าต๋าสักหยาด ป้อยโอกาสจะไข มันเป๋นใผบ่ฮู้ อย่ามาอู้จะหลาย จุ่งผันผาย อย่าจะรีบบ่ายหน้าเร็วปัน เขาก็ปั๋นอิ่ม เขาก็ปั๋นอิ่มต๊อง อย่าได้ฮ้องหลายตี แม้นบ่หนีอยู่ไก๋เตี้ยงจักได้มรณา นางไขขีญาเป่าฮ้องเสียงดังก้องหอจันทร์แล้วผายผัน ข คืนสู่ยังตี้อยู่ห้องแห่งต๋นก็มีหั้นแลนา นิฏฐิตัง ขียาสังวรรณนาวิเศษ จ๋าฮ้องเหตุสุวรรณพรหมา ผูกถ้วนตี้ 13 ลำดับต๋ามแต่เก๊า ปางเมื่อนางหน่อเนา สัปปะกิ ใค่จาดปี้ต๋นว่าเป๋นคนจ๋นต่ำจ๊า กูเป๋นเจ้าฟ้าอายประจา ใค่ขียาด่าย้อ เป๋นกำป้อเต่งใจ๋ ผูกนี้ใค่ไปแจ้ง ก้อยฟังแทงเมื่อปายลุนต่อแลนา นิฏฐิตาก็บังคมสมเร็จเสด็จ พระธรรมเตสนาปื๊นเมืองเหนือ เรื่องสุวรรณพรหมา ก็ลำดับลำดาก๋านมาเถิงยังผูกถ้วนตี้ 13 จบปริปุณณังลง ก้อยติดต๋ามฟังในผูกตี้ 14 15 16 17 18 ค้างแหมห้าผูกเนาะ เรื่องราวในผูกนี้ก็เป๋นก๋านทดลองทดสอบความฮู้กำอู้ตี้ได้ซื้อตี้ได้เซาะแสวงมา นับตั้งแต่ของป้อก๊าซื้อเอากำอู้ตี้เปิ้นว่า กูฮู้แล้วเว้ย แล้วก็นำไปใจ๊ก็ได้ประสบผลสำเร็จ มาเถิงยังเสนาผู้ใหญ่ เอากำอู้กำฮู้กำเตื๋อนตี้เปิ้นว่า หื้ออาบน้ำผิดต้า ก็เอาไปใจ๊ก็ได้บรรลุความสำเร็จ มาเถิงอำมาตย์ อำมาตย์ผู้หลักผู้ใหญ่ ศึกษาซื้อเอากำอู้ตี้ว่า กั๋นใค่หันหื้อหมั่นดู กั๋นใค่ฮู้อย่าได้หลับนอน เอากำนี้ไปทดสอบกำเล่าหน้าหู เปิ้นว่าลูกสาวต๋นมีจู๊ ก็ยังบ่เจื้อเตื้อ ต้องพิสูจน์ดู หื้อได้เห็นกับต๋า ได้ยินกับหู ได้ดูกับต๋า อู้ง่ายๆ ก็คือประจักษ์หลักฐานจ๋นดิ้นบ่หลุด เอาไปใจ๊ สุดท้ายแต๊ก็ปราบได้ แล้วก็ป้อพญาก็สั่งหื้อไปล่าโจ๋ร โจ๋รผู้ร้ายเข้ามาลักเข้าลักของเปิ้น จาวบ้านจาวเมืองบ่ได้หลับดีนอนดี อำมาตย์ก็เตรียมก๋านโดยก๋านไปสอดส่องเซาะแสวงหา ยามค่ำยามคืน ก็ไปลาดลาวลาดตระเวนผ่อ จ๋นสุดท้ายก็ยับโจ๋รได้ เปิ้นว่าใค่หันหื้อหมั่นดู ใค่ฮู้จะไปเมาหลับเมานอน บ่าเดี่ยวนี้คนเฮาบ่าเดี่ยวนี้หลับ กั๋นบ่หลับก็นอนเล่น ได้ยินเสียงขุบขุบขับขับ ยังสังเกตบ่ผ่อ สุดท้ายก็เสียเข้าเสียของไป มาเถิงข้อสุดท้าย ตี้ป้อพญาโบกขรปัตร อันเป๋นปี้อ้ายของนางสัปปะกิ ซึ่งต๋อนนี้สัปปะกิก็ไปเป๋นศรีภรรยาของพญาเจ้าเมือง ต๋อนนี้ปี้อ้ายก็ใค่ทดลองดูกำฮู้กำอู้ตี้ซื้อไว้ว่า ปี้น้องเป๋นดี อย่าได้ไปหา กั๋นว่ามิตรแก้วสหายคำนั้นนาได้ดี ควรไปมาหาสู่ ใค่ทดลองว่าน้องจะมีความฮักปฏิพัทธ์ในฐานะเป๋นปี้เป๋นน้องกั๋นก่อ ก็เลยสั่งเสนาอำมาตย์เฝ้าบ้านเฝ้าเมืองเน่อ ข้าจะลองไปแอ่วหาน้อง ต๋อนนี้ไปเถิงละ แล้วก็ทดลองดูว่าปี้น้องกั๋นจะฮักกั๋นแต๊ก่อ เป๋นดีมีห้าง หรือตุ๊กข์หรือยาก จะเปิ้งปะอาศัยกั๋นได้ก่อ ก็ถอดเครื่องทรงกษัตริย์ออก แล้วก็เอาผ้าเก่าค่ำคร่ามานุ่ง มาสะปายถุงก๋ำไม้เต๊า ทำตั๋วหื้อ ถ้าภาษาวัยรุ่นซกมกเด้อ ผ่อแล้วก็บ่น่าฮัก บ่น่า โอ้ ผิวพรรณวรรณะหม่นสะโตนี่นะ งกๆ งั่นๆ เข้าไป นางก็ไปเถิงก็บอกว่า ข้านี่เป๋นปี้อ้ายของสัปปะกิ เมืองสูนี่ เขาก็ไปบอก นางก็ป่อยหื้อเข้ามาแล้วก็อยู่บนหน้าต่าง ภาษาในธรรมะเบงจรป่อง ใค่ผ่อ โอ้ แม่นแต๊ลูก อ้ายเฮาแต๊ลูกนี่ ก็อะหยังมาตกอับตกจ๋น อี้ปะล่ำปะเหลือง งกงกงั่นงั่น ผิวพรรณวรรณะก็ป้อมดีผ่อดีกอย สกปรกซกมก โอ้ คันเฮาจะยอมฮับว่าเป๋นอ้ายเฮา หมู่จาวบ้านจาวเมืองก็จะสบประมาทดูแควน ว่าเฮานี่มีปี้มีน้องตุ๊กอับตุ๊กจ๋น ก็เลยใจ๊เสนาอำมาตย์เนี่ย ไปห่อข้าว เอาข้าวตี้มันบูดมันเน่าอะ ข้าวเหลือเดนนี่เด้อ ของกิ๋นตี้มันบูดมันเสีย เอาห่อหื้อ พร้อมกับผ้าเก่าผ้าเกื้อ แล้วก็ไล่หื้อออกบ้านออกเมืองไป เรื่องราวจะเป๋นจาใด ค่อยติดต๋ามไปในผูกต่อไปเน่อ อันเนี้ยปี้น้องตังหลาย กำกำนี้ใจ๊ได้ตลอดนะ บ่ฮู้เป๋นจาใด ปี้น้องเป๋นดีจะได้ไปหา ลองผ่อกั๋นนะ สมมุติเขาถูกหวยรางวัลตี้ 1 นะ ลองไปก่ะ หรือบ่อั้นก็ลองไปขอยืมเขาอย่างเนี้ย ถ้าไปยืมปี้ยืมน้องนะ อย่าหวัง มันตึงบ่ได้ เอ้า กูก็เป๋นหนี้เปิ้น หื้อกูก็ไปใช้หนี้ใจ๊สิน มันเป๋นมาเต๊อะนะ จ๋นเต๊าบ่าเดี่ยวเนี่ย มีน้อยคนตี้จะอินดู ตี้จะหันปี้น้องต้องไปตกตุ๊กข์ได้ยาก จ้วยปี้จ้วยน้องอุ้มกั๋นนะ ยากพ่องบ่าเดี่ยวนี้ ยิ่งสังคมปัจจุบันนี้ซ้ำยิ่ง เนี่ยเปิ้นถือว่าปี้น้องเป๋นดี บ่ถ้าไปหา แต่คนอื่นตี้บ่ใจ้ปี้ใจ้น้องเขาน่ะ อันนั้นน่ะเปิ้นยังจ้วย สงเคราะห์อนุเคราะห์ แต่ก็อย่าไปลืม เวลาเปิ้นจ้วย อย่างบ่าเดี่ยวเนี่ย ไปยืมเงินยืมทองเปิ้น ขัดตี๋นขัดมือ แป๋งหน้าน้อยต๋าน้อย คนเฮานี่ก็แปลกเหมือนกั๋นนะ ยามเมื่อไปยืมของเปิ้นนี่ โอ้ ตี๋นอ่อน มืออ่อน แป๋งหน้าน้อยต๋าน้อย พอได้ของเปิ้นมา เปิ้นไปทวง กลับเป๋นยักษ์เป๋นเยนละ เนี่ย ใผก็เลยบ่ใค่หื้อ อันนี้ก้อยฟังไปเน่อ ญาติโยมตังหลายว่า จะเป๋นจาใด ต๋อนนี้อ้ายไปทดลองใจ๋น้อง แล้วอะหยังจะเกิดขึ้น ก้อยติดต๋ามฟังในผูกต่อไปเน่อ สุวรรณพรหมาโป่งวางไว้แต่เพียงเต้าอี้ก่อน ก่อนตี้จะได้อู้จ๋ากับปี้น้องศรัทธานาบุญ ก็เดี๋ยวขออนุญาตตั๊กตาย ต๋อนนี้ตางหน้าจอเฟซบุ๊กไลฟ์ มีใผเข้ามาพ่องนี่ ต่อจากตะกี้โยมปี้สมพร รัตนัง เหลิมปี้ชิดชบา แล้วก็มีโยมปี้อัญชลี คำกิติ จากนั้นก็มีโยมปี้หมอมัทนา อำพันธ์ แล้วก็มีโยมสมศรี พรหมเมือง แล้วก็มีใผ ภูมิ ภูวรัตน์ ปี้อ้ายปี้หนาน อ่านผิดสูมาเน่อ บ่ลำได้อ่านเป๋นภาษาอังกฤษ ภาษาอังกฤษอ่านยาก ติดต๋ามฮับชมฮับฟังอยู่ เป๋นก๋ำลังใจ๋หื้อเน่อ ติดต๋ามตางเฟซอยู่ ก็ขอบคุณทุกท่านตวย มีข่าวสารแจ้งหื้อญาติโยมตังหลาย ช่วงนี้เป๋นช่วงของเทศกาลงานบุญกฐิน เหลือเวลาแถมบ่กี่วัน ก็จะหมดยุคหมดหน้าไปละ ตึกวันตี้ 15 พฤศจิกายน เป๋นวันสุดท้ายแห่งก๋านทำบุญกฐิน วันตี้ 15 เป๋นวันเดือนยี่เป็ง วันลอยกระทง เพราะนั้นช่วงนี้ก็จะได้ยินเสียงก้องเสียงก๋อง แห่องค์กฐินหลายวัดหลายวา เพราะมีเวลาจ๋ำกัดเพียง 1 เดือน ก็เจิญจวนญาติโยมตังหลายเน่อ ตี้ไหนวัดไหนเปิ้นตอดเปิ้นหยังก็ไปฮ่วมกิ๋นฮ่วมตานตวยกั๋น สร้างบารมีธรรมไป อย่างตี้ตุ๊ลุงบอกไป สิ่งใดก็ต๋าม ตี้เฮาทำไปแล้ว มีความสุขบานหวั่นใจ๋ บ่เดือดฮ้อนใผ ก็ทำไปเต๊อะ ก๋านเสพข่าวเสพหยังอย่างตี้ได้บอกไป แต่ละท่านแต่ละคนเปิ้นก็หวังอะหยัง คอนเทนต์ คอนเทิร์นอะหยังหมู่นะ ตุ๊ลุงก็บ่ฮู้ ก็ฟังไป ดูไป เสพไป แต่หื้อใจ๊พินิจพิเคราะห์พิจารณาแยกแยะ เหมือนอย่างของใจ๊ บางอย่างก็เป๋นขยะ บางอย่างก็เป๋นของดี เฮาก็ใจ๊เอาเน่อ แม้แต่ธรรมะกำเมืองกำหยังตี้ตุ๊ลุงเอามาเตสน์หยังหื้อก็ต๋าม ญาติโยมตังหลายก็ฟังแล้วก็เก็บแกะกอนไกเอา ในวันตี้ 1 เริ่มตั้งแต่วันตี้ 1 พฤศจิกายนเป๋นต้นไป ตางวัดพระบรมธาตุเจ้าดอยสุเตพ ในเมตตาบารมีธรรมหลวงป้อต้านเจ้าคุณพระธรรมเสนาบดี รองเจ้าคณะภาค 7 เจ้าอาวาสวัดพระบรมธาตุเจ้าดอยสุเตพ พร้อมเถิงคณะศรัทธาญาติโยม เปิ้นจะได้ดำเนินก๋านจัดกิจกรรมส่งเสริมประเพณีวัฒนธรรม เดี๋ยวนี้ก๋านตั้งธรรมหลวงเนาะ บนวัดพระธาตุนี้เปิ้นจะตั้งธรรมแล้วก็เตสน์วันละกัณฑ์ละกัณฑ์ ฟังแล้วบ่ได้เบื่ออีกเต๊อะ บ่ได้อยู่เมิน วันละกัณฑ์ละกัณฑ์ ตั้งแต่วันตี้ 1 พฤศจิกาเป๋นต้นไป ก็จะเป๋นกัณฑ์ทศปรหรือตัสปร หิมปานต์ ตัณขันธ์ วรรณประเวศ ชูชก ตุ๊จก ไปต๋ามลำดับ จ๋นเถิงปู๊นน่ะ เดือนยี่ หรือแล้วเดือนยี่ปู๊นน่ะ ก็เจิญจวนได้ร่วมเป๋นเจ้าภาพปู๋จากัณฑ์เตสน์กัณฑ์ธรรมตวยกั๋นเนาะ ปี๋นี้ตุ๊ลุงก็ได้ฮับเมตต๋าพระเดชพระคุณหลวงป้อ หื้อไปเตสน์เตสนากัณฑ์แรก ตัสปร ในวันตี้ 1 นี่ แล้วก็วันตี้ 15 ก็จะมีหลายวัดหลายวา อาทิเช่น ตี้วัดโลกโมลี ต๋ำบลพระสิงห์ ก็มีก๋าน ต๋ำบลศรีภูมิก่ะ ลืมไปละ มีก๋านจัด แล้วก็ตี้วัดสันทรายมูล ในเมตต๋าของหลวงป้อท่านพระครูพิพัฒน์ศีลสังวร รองเจ้าคณะอำเภอสันทราย เปิ้นก็ตั้งธรรมหลวง ตุ๊ลุงก็ได้ฮับนิมนต์ไปเตสน์กัณฑ์วรรณประเวศก่ะ ก็เมตต๋าจ้วยกั๋นไป เจิญจวนเนาะ ไปฮ่วมฟังเตสน์ฟังธรรม วันตี้ 15 ตี้วัดสันทรายมูล ก็มีหลายวัดหลายวา ก็ไปร่วมกิจกรรมตวยกั๋น ย้อนเข้ามาเถิงงานบุญกฐิน งานบุญกฐินตี้วัดวังสิงห์คำ ต๋ามตี้ตุ๊ลุงได้ประชาสัมพันธ์เจิญจวนมวลศรัทธานาบุญเฮาเนาะ ปี๋นี้ก็ด้วยบุญบารมีเมตต๋าของต้านอาจ๋ารย์แม่ ด็อกเตอร์มรกต สุวรรณชิน ปี๋นี้อาจ๋ารย์แม่เปิ้นมีอายุวัฒนมงคลครบ 7 รอบ 84 ปี๋ ย่างปี๋ 85 ละ แล้วก็ในโอกาสตี้มหาวิทยาลัยฟาร์อีสเทิร์น ซึ่งอาจ๋ารย์แม่เป๋นผู้ฮับใบอนุญาต ก็จะมีอายุครบ ก่อตั้งมาครบเบญจเพส 25 ปี๋ ดังนั้นในปี๋นี้ตึงอาจ๋ารย์แม่ ด็อกเตอร์มรกต สุวรรณชิน ด็อกเตอร์กิตติพัฒน์ สุวรรณชิน ท่านอธิการบดี ด็อกเตอร์ฉัตรทิพย์ สุวรรณชิน ท่านรองอธิการบดี และคณาจ๋ารย์ครูบาอาจ๋ารย์ ก็จะได้จัดก๋านตอด หรือว่างานทอฝ้ายสายบุญจุลกฐิน เปิ้นจะตอดจุลกฐิน ตั้งแต่เก็บฝ้าย หนีบฝ้าย ปั่นฝ้าย ตอผ้า ตอตัด เย็บย้อมให้เสร็จสิ้นภายใน 24 ชั่วโมง ก็เลยจะเริ่มวันตี้ 6 เนาะ วันตี้ 6 พฤศจิกายน ตั้งแต่เมื่องายตี้มหาวิทยาลัยฟาร์อีสเทิร์น ใก้ๆ แอร์พอร์ต ใก้ๆ สนามบินน่ะ จะมีพิธีตัดเย็บย้อมถักทอไปตลอดวันตลอดคืน ในภาคค่ำก็จะมีพิธีสงฆ์เจริญพุทธมนต์ มีมหรสพสมโภช ชมก๋านแสดง แล้วก็มีไปดูพิธีก๋านปั่นฝ้าย หนีบฝ้าย ตอฝ้ายไปตลอด จ๋นเสร็จสิ้น วันตี้ 7 จะเป๋นวันทำบุญตอดถวาย ตั้งแต่เวลาประมาณ 8 โมงเกิ่ง จะได้เคลื่อนขบวนอัญเจิญ หรือว่าขบวนผ้าจุลกฐิน พร้อมอัฐบริขารต่างๆ จากมหาวิทยาลัยฟาร์อีสเทิร์น เคลื่อนคล้ายไปต๋ามถนนสายเจียงใหม่หางดง มาเถิงถนนซุปเปอร์วงแหวนสาย 3 มาเถิงถนนเลียบริมน้ำปิง จ๋นเข้าเถิงวัดวังสิงห์คำ ก็เมื่อขบวนแห่เข้าเถิงตี้เจ้าภาพได้พักผ่อนแล้ว ก็จะเริ่มประกอบพิธีตางพระพุทธศาสนา ไหว้พระสมาทานศีล พระสงฆ์เจริญพระพุทธมนต์สืบจะต๋า สืบจะต๋าหื้อตึงคณะกฐิน ตึงประธานวางศิลาฤกษ์กุฏิ และญาติโยมศรัทธา ปี๋นี้ก็เอาใจ๋ญาติโยมแป๋งไม้ก๊ำ หรือว่าแป๋งชุดจะต๋า หื้อกับประธานกฐินตึงเก้าชุด เก้าสาย เก้าคณะตวยกั๋น ร่วมกับญาติโยมศรัทธาเฮา เสร็จเรียบร้อยแล้วก็จะได้ประกอบพิธีวางศิลาฤกษ์ ก็ขอแจ้งข่าวแก้ข่าวญาติโยมตังหลายเนาะ ต๋ามใบฎีกาจะทอด กฐิน แล้วก็จะวางศิลาฤกษ์วันตี้ 8 ต๋อนนี้ก็ได้ปรึกษาหารือครูบาอาจ๋ารย์ ก็จะรวมพลมาวางศิลาฤกษ์ในวันกฐินหื้อเสร็จสิ้นในวันตี้ 7 ก็หมายถึงว่า 6 7 หื้อจบ ก็อินดูญาติโยมพิจารณาแล้ว อันจะวงไปวนมาเนาะ วันตี้ 6 ก็ วันตี้ 7 ก็มา วันตี้ 8 ก็จะได้มาแหมเมาะ ก็เลยจะประกอบพิธีหื้อเสร็จสิ้นในวันตี้ 7 พฤศจิกายนเนาะ นำเรียนแจ้งญาติโยมศรัทธานาบุญเฮาตวย วันตี้ 6 จุลกฐิน ปั่นฝ้าย ต่อฝ้าย หนีบฝ้าย ตี้มหาวิทยาลัยฝายเถิน วันตี้ 7 เคลื่อนขบวนมา แห่ขบวนเข้าสู่วัด จะได้ประกอบพิธีเจริญพุทธมนต์สืบโหราชะต๋าเป๋นสิริมงคลหื้อกับทุกท่าน แล้วก็ตอดกฐินเสร็จก็จะลวดวางศิลาฤกษ์ แป๋งกุฏิสงฆ์โฮงหลวง ในวันนั้นหื้อเสร็จไป ดังนั้นก็ขอนำเรียนแจ้งกับครูบาอาจ๋ารย์และญาติโยมศรัทธานาบุญตังหลายเนาะ ปี้หนาน อี่โสม ก็ลวดแจ้งต๋ามนี้เนาะ เอาต๋ามนี้ เพราะว่าพิจารณาแล้ว ด้วยประก๋านทั้งปวง นึ่ง ญาติโยมก็จะเสียเวลาไปมาไปมา 2 วัน 3 วัน ประก๋านต่อมาก็คือ เปื้อความสะดวกรวดเร็วตวย ก็จะแหกวันก่อน ปักหมุด เอาครูบาอาจ๋ารย์ปักหมุดศิลาฤกษ์ไว้ แล้วก็วันตี้ 7 เฮาจะวางศิลาฤกษ์รวดเดียวจบ ใผจะฮ่วมบุญกฐินตวยตุ๊ลุงก็ดี ตวยศรัทธานาบุญเนาะ วันก่อนก็มีป้อเฒ่าพงษ์ แม่เฒ่าบัวเงิน บุญชัย ร่วมทำบุญนึ่งก๋อง 1,000 บาท สมทบคราวก่อน แล้วก็มีแม่ครูเหรียญทอง จันที ร่วมทำบุญสมทบแหมนึ่งก๋อง 1,000 บาท มีแม่สุวรส ใจโต ร่วมทำบุญแหมนึ่งก๋อง 1,000 บาท ต๋ามนาบุญเนาะ ใผจะให้จะฮอมจะฮ่วมก็เจิญได้ อ้าว อยู่ตางบ้านตางจอง ใผจะอู้จะเอยตวยตุ๊ลุง เหลือเวลาแถมประมาณ 3 นาที เข้ามาได้เนาะ 081 783 6540 คนสู้ชีวิตถามมาตางเมสเซนเจอร์ว่ามีกฐินวันตี้เท่าไหร่ ก็ต๋ามนี้นะครับ แจ้งหื้อไป ตางบ้านใผฟังอยู่พ่องจา จะอู้จะจ๋ากับตุ๊ลุงเข้ามาเนาะ 081 783 6540 โทรศัพท์ก็เปิดเรียบร้อยละ มีก่อ ใผฟังอยู่ตี้ไหนตางใดพ่อง แจ้งกั๋นเข้ามา ใผจะให้จะฮอมบุญกุศลกับตางวัดเนาะ จ้วยกั๋นก่อสร้างห้างแป๋งกุฏิสงฆ์โฮงหลวง ก็แป๋งไปทำไป ตางอื่นมีใผฟังมั่ง ตางสถานีวิทยุมีก่อจา ใผฟังตางใดพ่อง ผลก๋านฮับฟังเป๋นจาใด แจ้งเข้ามาตวย 081 783 6540 ครูบอยก่ำลังเข้ามา จะไปลืมเนาะ วันตี้ 6 ตั้งแต่ 5 โมงไปจ๋นเถิงเตี้ยงคืน วันตี้ 7 ก็ตั้งแต่ 7 โมงเช้าเถิงบ่ายโมงบ่ายสองปู้นนะ หรือว่าค่ำปู้นนะ เอาไปอยู่ปายก่ะ จะไปอยู่ปายเนาะ ไปปาย อยู่วัดทรายขาว อ๋อ วัดท่านรองก่ะ จะไปลืมเนาะ 6 7 บ่าเตื๋อนแล้วเนาะ ห้ามลืม วันตี้ 6 ตั้งแต่ภาคค่ำเป๋นต้นไป บรรเลงตึงตึงนง บรรเลงอยู่ตลอดคืน สมโภชจ๋นเสร็จสิ้นตี้มหาวิทยาลัย วันตี้ 7 แห่กฐินจากมหาลัยมาเถิงวัด บรรเลงแถวจ๋นเสร็จสิ้นพิธีเนาะ ครูบอยเนาะ เสียงดังฟังชัดดี เจริญปอน เจ้า สาธุเจ้า สาธุเจ้า จากตางใด เวียงหนองล่อง แม่น้องเจ้า อ๋อ สัญญาณชัดก่อ เจ้า ชัดเจนดี เออ ฟังจาก 104 ก่า อันห้วยตองสักเจ้า อ๋อ ห้วยตองสักเปิ้นลิงก์อยู่เนาะ เจ้า คลื่นสีขาวลิงก์อยู่ก่าแม่ ก็ว่ามีก้าห้วยตองสัก อ๋อ อันคลื่นสีขาวก่าเจ้า เออ เปิ้นลิงก์กู้สถานี บ่ใจ้ก่า เจ้า เออ สาธุเน่อ อนุโมทนาบุญเน่อ เจ้า ว่างก็มาตานกฐินตวยกั๋นเน่อ เจ้า สาธุ จากละปูน โยมแม่โทรเข้ามา สัญญาณชัดเจน อ๋อ สถานีห้วยตองสัก แสดงว่าตังคลื่นสีขาว เมตตาบารมีของต้านเจ้าอาจ๋ารย์พระครูอภิวัฒนวิกรม เปิ้นลิงก์ ปกติคลื่นสีขาวของตุ๊ลุงนี่จะมีเฉพาะวันพุธเนาะ เกี่ยวกับวันพุธก็เป๋นเทปเนาะ ดังตี้ได้บอกไป ภารกิจศาสนกิจก็หนาแน่น ปอออกไม่ออก ศรัทธานาบุญเหย อยากจะมาปบมาเจอ มาจัดรายก๋านตึงวัน แต่โดยภารกิจหน้าตี้ต่างๆ ก็มีนัก อ้าว นางสาวจันทร์คำ แสงบุญ บ่ได้เจอกั๋นเมิน ว่าจะดวย เออ เป๋นหยัง มันจะเข้าหน้าหนาวละ มันเลยหนาว ก็มันค่อยได้กู้ ก็มันเลยเสียงบ่ได้ยินทีอะ เออ ขนาดกับตั๋วย้ายไปแล้ว มันบ่ได้ยินทีจะได้ละ แล้วได้ย้ายไปไหน อ๋อ ย้ายลุกจากกำแปง ลุกดอยสะเก็ดมาสันกำแปง แต่เดี๋ยวมันจะได้ยินที ใก้เข้ามาบ่ได้ยินเนาะ ถ้าใค่ได้ยินที ย้ายเข้าวังไปก่ะ ได้ยินทีอะเนาะ ย้ายมาในวังไปใก้ๆ ได้ยินทีดี เออ สาธุ บุญรักษาเน่อ อุ๊ยหมอนเน่อ เจ้า สาธุ ฮะ ลูกมันมีหลายตี้ บ้านหลายบ้านเนาะ ย้ายจากดอยสะเก็ดมาสันกำแปง เด็กหญิงจันทร์คำ แสงบุญ จ่ม มันบ่ได้ยิน มันอู้จี้อู้จี้ คลื่นมัน อุ๊ยหมอนเหย บางตี้มันก็ได้ยินที บางตี้มันก็ไปบ่เถิง ลงไผลงมันน่ะเนาะ เจริญปอน แม่ปั๋น เออ สาธุ เออ บุญรักษา อนุโมทนา บอกหื้อปี้จงรักเอากฐินมาโต้นเน่อ 100,000 บาท เออ สาธุ อนุโมทนาเน่อ เออ เจ้ามัน ไปเดือดมัน มันก็แล้วไปแล้วหั้น ถ้าอย่างอั้นบ่เปลี่ยน ถ้าน้ำบ่ท่วม ถ้าน้ำบ่ท่วมก็บ่เปลี่ยนตู้ บ่เปลี่ยนโต๊ะ บ่เปลี่ยนกระเบื้อง บ่เยียะหยัง บ่ทาสี มันเลยมาเปลี่ยนหื้อ เออ อันนั้นน่ะ เอายกใหญ่ เออ นั่นน่ะ ถ้าอั้นก็บ่ได้แป๋ง บ่ได้เผี้ยว เนาะ คิดในทางตี้ดี น้ำมาเอาหื้อ น้ำมานำทาง ฮะ เออ นั่นน่ะ เปลี่ยนใหม่ ไม่ยาก เปลี่ยนใหม่ ชีวิตใหม่เน่อ เออ มองในแง่ดี บ่ต้องไปซีเรียสมัน ซื้อใหม่ เออ เปลี่ยนใหม่ไปเรื่อยๆ เออ ใจ๋เย็นๆ อ่ะ สาธุเน่อ บุญฮักษาเจ้า เออ ถือซะว่าเปิ้นมาหื้อเปลี่ยน เออ ก็อู้แต๊พ่องเล่นพ่องเนาะ บางครั้งมันก็เปลี่ยนบ่ตัน มันบวยตุ๊ลุง มันเอาล่มล่มๆ แล้วแล่นแล้วแล่นหมดนี่ก็บ่ได้ อันนี้ก็อะหยังขึ้นมานี่เนี่ย เอาละเนาะ อู้กั๋นม่วน เวลาก็ล่วงเลยไป เดี๋ยวไปเลยรายก๋านอื่นเนาะ ตุ๊ลุงขอนำรายก๋านจากไปก่อนเน่อ ปะกั๋นใหม่วันต่อไป วันนี้ก็ขอความสุขสวัสดีจุ่งบังเกิดมีกับทุกท่านเน่อ อยู่เย็นเป๋นสุข อายุมั่นขวัญยืน จ๋ำเริญไปด้วยอายุ วรรณะ สุขะ พละ เหมือนกั๋นจุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง